މަގޭ ލޯ ކަރުނަ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އާދެ، ފަލަސްޠީނުގަ މިއަދު ހިނގަމުންދާ ކަންތައްތަކާ މެދުގަ އަޅުމެން ތެރެއިން ހަމަ އެއްވެސް މުސްލިމަކު ޣާފިލުވެގެން ނުވާނެ. އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ އަޅުމެންގެ މި އުއްމަތަކީ އެއް އުއްމަތެއް. އަޅުމެންނަކީ މުސްލިމުން. އަޅުމެންގެ ނިކަމެތި ފަލަސްޠީނު މުސްލިމު ރައްޔިތުން މިއަދު ވަރަށް ވޭނާ ކެކުޅުންތައް ތަޙައްމަލު ކުރަމުން އެދަނީ. އެ ނިކަމެތި މުސްލިމުންގެ ގޮވާލުންތަކުގެ އަޑު މިއަދު އަޅުމެން އަޑުއަހަން ޖެހޭ. އެމީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދޭން ޖެހޭ. މިއަދު އަޅުގަނޑުމެން މިވަނީ ވަރަށް ބޮޑަށް އެމީހުންނާ އަޅާލަން ޖެހިފަ. އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ ވަރަށް ނިކަމެތި ޙާލެއްގަ މިއަދު ފަލަސްޠީނުގެ ރައްޔިތުން އުޅެމުންދަނީ. އެއްވެސް ރަޙްމެއް ނެތި ނަސްލެއް ނައްތާލެވެމުން އެދަނީ. އެއްވެސް އިންސާނިއްޔަތު ކަމެއް ނެތި ޤައުމެއް ފުނޑުފުނޑުކޮށްލެވެމުން އެދަނީ، ހަލާކުކޮށްލެވެމުން އެދަނީ. އެހެންވީމާ، މިއަދު އަޅުމެންނަށް ވެވުނު މިންވަރަކުން ފަލަސްޠީނުގެ ރައްޔިތުންނަށް އެހީތެރިކަން ފޯރުކޮށްދޭން ޖެހޭ. އަދި ޚާއްޞަކޮށް ފަލަސްޠީނުގެ ރައްޔިތުންނާ އެއްކޮޅަށް ބޭއްވޭ އެއްވުންތަކުގަ ވީހާ ގިނަ ބަޔަކު ބައިވެރިވެ، އަޅުމެން އަޑު އުފުލެން ޖެހޭ. އަޅުމެންނަކީ މުސްލިމު، އަޅުމެންގެ ދުޢާގަ އަބަދުވެސް އެމީހުންނަށް ނަޞްރު ދެއްވުން ﷲ ޙަޟްރަތުގަ ދަންނަވަން ޖެހޭ.